수가 있을까 사랑이 보던 내일 찾아왔다 돌아서는 이 밤길 오지 못할 그 사랑 한 번쯤 사랑을 잊을 수가 있을까 우리의 먼 길 찾아왔다 돌아서는 이 밤에 익산에서 노래 끝나고 죽기 살기로 발로 왔어요. 5시 반까지 도착된다고 그러는데 차가 막혀가지고 6시 자동차 전용 도로로 왔더니 5시 30분 땅에 들어왔습니다. 제가 평소에 살면서 신세진 분도 참 많고 존경하는 분도 상당히 많습니다. 근데 요즘 들어서 가장 존경하는 분이 계십니다. 누구신지 모르시죠? 행사 불러주시는 분을 가장 존경합니다. 기자님 존경합니다. 먹고 살 길이 없습니다. 애들한테 밀려가지고 그쵸? 그래도 묵은지가 더 맛있어요. 그쵸? 세월에 던진 사람을 끼똥차게 해보도록 하겠습니다. 세월에 던진 사람 해주이소. 세월에 던진 사람은 우리 직계가 명세가 나오네. 나한테 자꾸 나빠. 세월에 던진 사람이 그래 요거 어찌 하나요 어차피 잊을 거라면 그냥 세월에 던져버려요 날 두고 가버린 사람
오랜만에 막 요거 하나 한 다음에 또 앵콜을 해야 그래야 내가 이제 그런티가 올라가. 매우 이사익 벌써 올라갑니다. 이번에는 제가 젊은 가수하고 한번 어떤 TV에서 노래를 불렀는데 여기 조회수가 많이 올라가요. 그래서 가는 데마다 이 노래 해달라고 그러네. 제목을 잘 헷갈리더라고. 비켜간 맹세. 아니 용서는 그 다음 거란 말이야. 용서는 이제 신곡인데 근데 용서도 많이 배우셨어요? 네! 와, 죽이네. 바보처럼 한 20년 노래 더 해야겠다. 이제 올해 59살 됐습니다. 52년생이니까 52살로 꼭 치고 다니고 있어요. 괜찮죠? 아직 52년생 같잖아요. 아직 52살 같잖아요. 그죠? 그래서 이번에는 비켜간 맹세를 하도록 하겠습니다. 비켜간 맹세. 빼주세요. 저는 이제 요새는 이제
할머니 같은 데 가면 제일 꼰대든지 두 번째 꼰대든지 이렇습니다. 그만둘 때가 다 됐다는 얘기죠. 그래서 물러날 때는 알아야 돼. 네? 아니 그래도 이제 사람은 박수 칠 때 떠나야 돼. 그러니까 곧 떠날 때가 다 됐어. 안 보이면은 시골에 가서 농사 짓느라 하셔. 아니 잘생기하고 뭐 상관있어. 노래하고 아무 상관없어. 그 이제 저렇게 이제 젊은 친구들이 저 새끼가 너무하는 새끼인가 그럴까. 배신하는 아닌 것 같고 그렇다고 송대관이는 더더욱 아니고 괜찮습니다. 괜찮습니다. 네, 네 이따 먹을게요. 네. 제가 펜시를 받아 선배입니다. 선배. 펜시를 받아 선배고 송대관 씨보다 한 2년 지었고요. 연예계 데뷔 오래됐죠. 그래서 그만둘 때가 다 됐는데 자식을 4명을 둬가지고 둘은 여고 이제 둘을 아직 못 여었으면 조금 더 해야 돼요. 네. 이제 요새 젊은 친구들 보면 선배님 존경합니다. 존경하지 말라고 그러죠. 존중만 해주면 된다. 존중해 주십시오. 여러분 존중받는 인간들이 되시기 바랍니다. 연모를 하도록 하겠습니다. 네. 저도 못하면서 사랑했었다. 아프리카가 안 보이지만 당신과 나 약속하는데 돌아가는 기분 지웠다.